มาพี่น้อง กราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คลิปแรกแหกหมานของปี 2026 เนาะพี่น้องเนาะ คำหวาดกะพาพ่อแม่พี่น้องเฮามาทำบุญที่วัด วัดนี้คำหวาดก็บ่เคยมาเนาะพี่น้องเนาะ บ่ฮู้ว่าวัดอีหยัง วัดไตรมิตรบ่ ไตรมิตรเนาะพี่น้องเนาะ พ่อแม่พี่น้องเฮาสิเคยมาบ่ คนก็มาหลายเลย มีนักท่องเที่ยวหลายเนาะ เพิ่นมาท่องเที่ยวเนาะ ต่างชาติ ต่างลาวเนาะพี่น้องเนาะ เพิ่นมาทำบุญหลายเลยนี่พี่น้อง นี่บรรยากาศอยู่ในวัดเนาะพี่น้องเนาะ คือคืนเนาะ คนก็หลายเนาะ อยู่คนละฝั่งกับวัดอรุณเด้อพี่น้องเด้อ บรรยากาศเนาะ แล้วก็คุณ คนก็หลายเนาะ เพิ่นมารอทำบุญเนาะพี่น้องเนาะ อะไรนะ คำหวาดมารอถ่ายบรรยากาศให้พ่อแม่พี่น้องมาเบิ่งเนาะพี่น้องเนาะ วงเนาะ ได้มาเป็นเจ้าภาพการประชาสัมพันธ์ กะสิถ่ายไปรอบๆให้พ่อแม่พี่น้องเขาเบิ่งเด้อพี่น้องเด้อ วัดไตรมิตรเนาะพี่น้องเนาะ เฮาต้องบูชาเอาดอกไม้เนาะ ธูปเทียน ขึ้นไปกราบไปไหว้เด้อพี่น้องเด้อ คนเพิ่นก็มาหลายแล้ว มารอทำบุญเนาะพี่น้องเนาะ รอบๆวัดนี่ วัดก็ใหญ่เนาะพี่น้องเนาะ นี่เพิ่นขึ้นไปกราบไปไหว้อยู่เทิงนี่เนาะพี่น้อง นี่ เดี๋ยวคำหวาดก็สิได้ขึ้นไปชั้นบนนี่เนาะพี่น้องเนาะ ถ้าได้ยินเสียงคำหวาดเว้าเปลี่ยนไปก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ เพราะว่าคำหวาดเจ็บคอเนาะ เป็นหวัดเนาะพี่น้องเนาะ ก็ได้เว้าแบบบ่ชัดเจนปานใดเด้อพี่น้องเด้อ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งเนาะ วัดนี้ก็ใหญ่เลย คนก็หลายเนาะ คนมารอทำบุญ ขึ้นไปไส ขึ้นไปเทิงเลยบ่ ว่าอยู่บ่ ฮะ บ่ได้เอามาเผื่อบ่ บ่ เออ ไปก่อนโด เพิ่นก็บูชาเอาธูปเทียนดอกไม้เนาะพี่น้องเนาะ ทีมงานก็มานำกันสามสี่คนเด้อพี่น้องเด้อ มากราบมาไหว้มาขอพรเนาะพี่น้องเนาะ เดี๋ยวคำหวาดก็สิได้หยุดคลิปไว้ก่อนเด้อพี่น้องเด้อ เพราะว่าคำหวาดก็สิได้เข้าไปกราบไปไหว้เนาะ เดี๋ยวก็ต่อกันอีกคลิปเนาะพี่น้องเนาะ พี่น้องมาต่อกันอีกเด้อ หลังจากคำหวาดได้หยุดคลิปไว้เนาะพี่น้องเนาะ เพราะว่าไปกราบไหว้พระพุทธเจ้าเนาะพี่น้องเนาะ เฮามาวัดเฮาก็ต้องได้กราบได้ไหว้เนาะ เดี๋ยวคำหวาดสิพาพ่อแม่พี่น้องขึ้นไปชั้นบนได้นี่พี่น้อง คนเพิ่นก็ขึ้นมาหลายอยู่เด้ ขึ้นมาชั้นบนเนาะ คำหวาดก็บ่ฮู้ว่าสิมีหยังอยู่ชั้นบนเนาะ ก็สิพาพ่อแม่พี่น้องเฮาไปเบิ่งเด้อ เบิ่งนำกันเนาะ คลิปนี้ก็อาจสิยาวอยู่เด้อพี่น้องเด้อ ไผที่เข้ามาแล้วก็อย่าลืมเนาะ กดติดตาม กดไลค์ คอมเมนต์กันเข้ามาเนาะพี่น้องเนาะ ถ้าเป็นไปได้ก็กดแชร์ให้แหน่เด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเนาะพี่น้องเนาะ ถ้าว่าพ่อแม่พี่น้องเฮาเข้ามาชมคลิปนี้แล้ว ขอให้ทุกท่านเนาะ มีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไปเด้อ อย่าเจ็บอย่าจนเนาะพี่น้องเนาะ ขอให้พ่อแม่พี่น้องเฮาได้บุญนำกันเบิดสู่ผู้สู่คนเด้อ ไผที่เข้ามาชมคลิปนี้เนาะพี่น้อง นี่ โอ้ย ย่างขึ้นมา ตอนนี้ก็เมื่อยแล้วพี่น้อง แม่นบ่ ไป ขึ้นไปเด้อ ขึ้นไปชั้นบนสุดๆ พุ้นเนาะพี่น้องเนาะ พาพ่อแม่พี่น้องเฮาขึ้นไปสุดๆ เลย มาแล้วต้องไปให้สุดเนาะพี่น้องเนาะ ภาพก็อาจสิมืดแหน่เด้อ เพราะว่าถืกแดดเนาะ แดดส่อง นี่ ขึ้นมาชั้นบนเป็นที่เรียบร้อยแล้ว นี่ เห็นบ่ โอ้ เมื่อยเลยพี่น้อง ขึ้นมาซ้ำนี่ อ่ะ เดี๋ยวคำบาทก็สิพาพ่อแม่พี่น้องเฮาย่างไปรอบๆ เนาะพี่น้อง เบิ่งบรรยากาศไปนำกัน ก่อนเพิ่นสิเข้าไป เพิ่นก็ต้องถอดรองเท้าเนาะพี่น้องเนาะ ถอดรองเท้าก่อน ถอดเกิบ ถอดเกิบ ฮะ ไปติ ไป ไกด์นำหน้าซะเหลือเกิน ฮะ ไหวแล้วมันแหละ ขึ้นมาชั้นบนเป็นที่เรียบร้อยแล้ว พระพุทธรูปทองคำบ่ ไปติไป พาพ่อแม่พี่น้องเฮาไปเบิ่งพระพุทธรูปทองคำเนาะพี่น้องเนาะ สิเห็นอยู่บ่ ใช่ อันบ่ นี่มาฮอดแล้ว คำบาทก็มาฮอดครั้งแรกเนาะ บ่เคยมาเลยพี่น้อง พาพ่อแม่พี่น้องเฮามาเบิ่งพระพุทธรูปทองคำเนาะ ที่วัดไตรมิตร ไตรมิตรเนาะพี่น้องเนาะ นี่ คนเพิ่นก็เข้ามาหลายขนาดเลย นี่เพิ่นมาขอทำบุญเนาะ แล้วก็มาถ่ายรูปเนาะพี่น้องเนาะ หลายคักขนาดเลย วัดไตรมิตรเนาะ พระพุทธรูปทองคำเลยนี่ คนหลายเนาะ บาทก็พาพ่อแม่พี่น้องเฮาเข้ามาฮอดข้างในเป็นที่เรียบร้อยแล้วเนาะพี่น้องเนาะ เพิ่นก็มารอทำบุญคือกัน เข้ามาข้างใน แต่ว่าซ่องเขานี่ก็มีหลายซ่องอยู่นะ เห็นบ่ มานี่ก็เป็นประตูออกเนาะ ซ่องเขาหลายซ่องเนาะพี่น้องเนาะ มุมสูงเลย วิวดีขนาดเลย ไป ย่างไปรอบๆ เนาะพี่น้องเนาะ มีแต่ทองคำอะไรอยู่ใน ทองคำ ให้พ่อแม่พี่น้องเฮาเบิ่งเองเนาะ ว่าแม่นทองคำแท้หรือทองคำปลอมเนาะ พี่น้อง เหลือมมามาเลย นี่ ห้ามจับ เขียนบอกเนาะพี่น้องเนาะ ห้ามจับ ทองคำล้วนๆ เลย เดี๋ยวคำบาทกะสิได้จบคลิปอยู่นี่เลยเด้อพี่น้องเด้อ เพราะว่าคลิปมันก็ยาวเลยเนาะพี่น้องเนาะ กะขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน หรือว่า FC กันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามารับชมกดติดตามช่องคำบาท เบิ่งคลิปให้คำบาทตั้งแต่ต้นจนจบ แล้วกะบ่ข้ามโฆษณาเด้อพี่น้องเด้อ คลิปแรกแหกหมานของปี 2026 เนาะพี่น้องเนาะ พาพ่อแม่พี่น้องเฮามาเลาะทำบุญเด้อพี่น้องเด้อ ใครที่เข้ามาแล้วก็ขอให้ทุกท่านเนาะ ได้บุญนำกันหลายๆ เบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ คำบาทกะบ่มีหยังเนาะ มีแต่ขอให้พ่อแม่พี่น้องเฮามีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไป อย่าเจ็บอย่าจน ปรารถนาสิ่งใดก็ขอให้สมความมุ่งหมายปรารถนาเนาะพี่น้องเนาะ คำบาทสิได้จบคลิปไปก่อนเด้อ สิกราบคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ